గైస్, వెల్కమ్ టు మోహన్ టెక్ గుడ్ ఛానల్. ఫ్రెండ్స్, ఈరోజు నేను మైక్ అనేది అన్బాక్సింగ్ చేయబోతున్నాను. అండ్ ఇది చీప్ అనమాట. అంటే చీప్ అంటే మరీ చీప్ కాదు, చీప్ అండ్ బెస్ట్ మైక్ అనమాట. ఇది నేను అమెజాన్లో బుక్ చేశాను అనమాట. ఇది యూట్యూబ్ చేసే వాళ్ళు, యూట్యూబ్ కొత్తగా ఛానల్స్ అంటే బిగినర్స్కి యూజ్ అవుతుంది వీడియోస్ చేయడానికి, ప్లస్ టిక్టాక్స్ చేయడానికి కానీ, రీల్స్, ఇన్స్టాగ్రామ్ రీల్స్ చేయడానికి కానీ. ఇది మన సౌండ్ క్వాలిటీ అనేది మనకు కొంచెం నాయిస్ రిడక్షన్ చేసి నీట్గా ఉంటుంది అనమాట. అంటే బ్యాక్గ్రౌండ్ వాయిస్ ఏమంతగా రాకుండా నీట్గా ఉంటుంది అంతే మైక్. ఓకే, ఇది అన్బాక్సింగ్ చేయబోతాం. ఇక్కడ మనం అన్బాక్స్ చేసే ముందు ఇక్కడ చూడొచ్చు, ఇక్కడ మన కవర్ మీద అయితే జిథర్ ప్రొఫెషనల్ మినీ లావెరల్ మైక్రోఫోన్ అనమాట. ఇది చూడొచ్చు, నాయిస్ క్యాన్సిలింగ్ లావెల్ మైక్ ఫర్ స్మార్ట్ ఫోన్స్, ల్యాప్టాప్స్ కూడా యూజ్ చేయొచ్చు అనమాట ఇది. నెక్స్ట్ యూట్యూబ్ పర్పస్, ఎవరైతే యూట్యూబ్ ఛానల్లో వీడియోస్ అప్లోడ్ చేస్తుంటారో వాళ్ళకి, ప్లస్ మళ్ళీ ఇంటర్వ్యూ అనమాట. ఇంటర్వ్యూ చేసేదానికి కూడా ఇక్కడ ఇంటర్వ్యూ చేసేదానికి కూడా యూజ్ అవుతుంది అనమాట, ఇంటర్వ్యూకి. నెక్స్ట్ వీడియో రికార్డింగ్కి ఆ విధంగా యూజ్ అవుతుంది అనమాట. దీంట్లో ఆమ్నిడైరెక్షనల్ కండెన్సర్ అండ్ క్లిప్ అండ్ నాయిస్ క్యాన్సిలింగ్ మైక్ అనమాట. ఇది అన్ని సైడ్స్ వచ్చే వాయిసెస్ని తీసుకుంటుంది, కానీ మనకు మాత్రం బెస్ట్ వాయిస్ని ఇస్తుంది అనమాట. మనకు సౌండ్ క్వాలిటీ అయితే సూపర్గా ఉంటుంది. ఇది స్మార్ట్ ఫోన్స్కి యూజ్ అవుతుంది, మరియు ల్యాప్టాప్స్కి కనెక్ట్ చేసుకోవచ్చు అనమాట. ఓకే, అన్బాక్స్ చేయబోదాం. సిజర్, మామూలు సిజర్ అనమాట, మిషన్ సిజర్. నా దగ్గర ప్రొఫెషనల్ సిజర్స్ లేవు అనమాట, అందుకని. ఓకే, పేపర్ వచ్చిందనమాట. పేపర్ కట్ చేస్తే మాన్యువల్ కార్ వల్ల చూస్తాం. ఇంకా కవర్లో ఏం రాలేదు మనకి ఈ విధంగా వచ్చిందనమాట. ఇక్కడ చూడొచ్చు, అంటే కొంచెం అంటే చీప్ అంటున్నాం కదా. దీని రేట్ వచ్చేసి ఇది 99 రూపీస్ పడింది అంతే. 99 ప్లస్ మామూలు డెలివరీ ఛార్జ్ 49 రూపీస్ పడింది. టోటల్గా మనకు 150 లోపల అయితే వచ్చేసింది మైక్. తీసి చూద్దాం ఏ విధంగా ఉంటుందో, ఇది టెస్ట్ చేద్దాం. ఇది నేను వాడేది ఇప్పుడు మామూలు మైక్ అనమాట. ఇప్పుడు ఒకసారి చూద్దాం. జస్ట్ నేను అన్బాక్సింగ్ కోసం ఇది తెప్పించాను అనమాట, అంతే. మనకు వచ్చేసింది ప్లాస్టర్. ఓకే, చూసే ఈ విధంగా ఇప్పుడు మనం తీస్తున్నాం. చెప్పాం కదా, మైక్ అనేది ఈ విధంగా ఉంది అనమాట. ఇది చూడడానికి బాగుంది, క్వాలిటీ కూడా బాగుంది. మనకు ఈ ప్రైస్కి అయితే కరెక్ట్గానే ఉంది. 99 రూపీస్ అంటే ఈజీ, అంటే కొంచెం లో బడ్జెట్. మనకు క్లిప్ కూడా ఉందన్నమాట. ఇక్కడ చూడొచ్చు, క్లిప్ కూడా ఉంది మనకి. ఇది కాలర్ పెట్టుకోవచ్చు, మనం కాలర్ పెట్టుకునే ఆప్షన్ కూడా వచ్చింది. నెక్స్ట్ మైక్ అనమాట. దీనికి స్పాంజ్ కూడా ఇచ్చారనమాట. ఇది స్పాంజ్, అదే ఫేమ్ కవర్ ఇచ్చారు మనకు మైక్కి. ఒకసారి నేను ఇప్పుడు ఈ మైక్ తీసేసి ఈ మైక్ కనెక్ట్ చేసి మీకు వాయిస్ అనేది ఇస్తాను. ఎలా ఉందో మీకు, ఒకవేళ మీకు ఈ వాయిస్ ఏ విధంగా ఉందో మీకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి. ఇక్కడ మనం అయిపోయినాక ఈ విధంగా క్లోజ్ చేయడానికి ఇచ్చారనమాట, బ్యాండ్ లాగా. ఇప్పుడు మైక్ చెప్తాను తీసేసి. ఓకే, ఇప్పుడు మీరు వినబోయేది ఇప్పుడు అన్బాక్స్ చేసిన మైక్ అనమాట. ఈ క్వాలిటీ ఏ విధంగా ఉందో మీరు కింద కామెంట్ సెక్షన్లో కామెంట్ చేయండి. ఓకే, థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్. మరిన్ని అన్బాక్సింగ్ వీడియోస్ కోసం మా ఛానల్ సబ్స్క్రైబ్ చేయండి. అలాగే పక్కన బెల్ ఐకాన్ని ట్యాప్ చేయండి.